ޓީޗަރަކަށް ނުވިނަމަ ކީއްބާއޭ ކުރިހީ. އެހެންމަ މިއަށް ވިސްނާލާއިރު، ޓީޗަރަކަށް ވީވެސް ކުރަން ބޭނުންވި ކަންތައް ނުވީމަ. ވަފާ މިސް ޓީޗަރަކަށް ނުވިނަމަ، ފެނުނިހި ކޮން ދާއިރާކުން ކީއްކުރަނިކޮށްބާވޭ؟ މިއަދު ވިސްނާލާއިރު، ހިތަށް އަރާ ވަފާ މިސްއެއް ހަމަގައިމުވެސް މިދުވަހަށް އުފަންވިނަމަ، މިހާރުގެ ޒުވާން އޭޖަށް އުފަންވިނަމަ، މިއެއް ނޫނޭ ވަފާ މިސް ކުރާނެ ކަމަކީ. މާ ކުރާހިތްވާ ކަންތައްތައް އެބަ ހުރި. ހަމަ މިސާލު ނަގާއިރު މި ހިތަށް އަރަނީ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަނީ ސެޓިސްފެކްޝަން ލިބި، އާމްދަނީ ލިބި، އަދި އެމީހާ އެންމެ ކުރަން ބޭނުންވާ ކަންތައްތަކުގަ ވަގުތު ހޭދަކުރަން. މި ވަރަށް އެންޖޯއި ކުރަން ޖެހޭނެ ދޯ ކުރާ ކޮންމެ ކަމެއްވެސް. އެހެން އެގޮތުން ބަލާއިރު، މި ވިސްނާލާއިރު އެންޖޯއެބަލް ހެއްޔޭ ނޫނީ އެއްކަ ވަރަށް ހައު މަޗް ސެޓިސްފެކްޝަން ލިބޭތޯ. އެހެން ބަލާލާއިރު، އެންމެ އަސްލުގަ ސެޓިސްފެކްޝަން ލިބެނީ ޑެސްކް ޖޮބަށްވުރެ މީހުން ތެރޭގަ ނުކުމެގެން އުޅެ ކުރާ ކަންތައްތައް. އެއީ ހަމަ ބޭނުމެއް ނުވޭ ޑެސްކް ޖޮބެއްގަ އިންނާކަށް. އެއަށްވުރެ މާ އެކްސައިޓިން ކަންތައްތައް މިހާރުގެ ކުދިންނަށް އެބަހުރި ފުރުސަތުތައް. މިސާލަކަށް ބުނާނަމަ، މި އިހަށްދުވަހަކު އަޑުއެހިން މި ޑައިވިން އިންސްޓްރަކްޓަރެއް، އަންހެން ޑައިވިން އިންސްޓްރަކްޓަރެއްގެ ވާހަކަ. ވަރަށް ސަޅި ލައިފެއް އޭނަ އެ އުޅެނީ ރިސޯޓްގަ މީހުންނަށް ޑައިވް ކުރަން ދަސްކޮށްދީފަ، އޭނަ އަދި އެކްސަސައިޒް ބެނެފިޓް ލިބިފަ، ސްވިމް ކޮށްލާފަ، ބައިވަރު މީހުންނާ ބައްދަލުވެފަ، ވަރަށް އަބަދުވެސް ހުންނާނީ އާ ކަންތައްތަކަށް ހޭނި. އެވެސް ހަމަ ވަރަށް ސަޅި ދިރިއުޅުމެއް. ދެން މިހެން އެއްކަ ކަންތައްތަކާ ދޭއްކަ ވިސްނާލާއިރު، ވަފާ މިސްއަކީ ހަމަ ވަރަށް އެއްކަލަ ފެޝަންއަށް ފާޑު ކިޔާ މީހެއް. ވަރަށް ޑާންސް އެއްޗެތި ބަލާ ހިތްވޭ. މިހާރު އެއްކަ މި ލަވަ އެއްޗެތި އަޑުއަހާ ހިތްވޭ. އެހެންވީމަ ވަރަށް އެއްކަ ކްރިއޭޓިވް ޓެލެންޓް ވެސް ހުރޭ. I could have even އެއްކަ މިހެން ބުނާނަމަ become a choreographer or something. އެންމެ ފުރަތަމަ ބޭނުންވި މީހަކަށް ނޫން މިހާރު ވެފަ މިހިރީކީ. އެންމެ ފުރަތަމަ ވާން ބޭނުންވީ ހަމަ ޑޮކްޓަރަކަށް. ދެން ވަރަށް ޝައުގުވެރިކަން ހުރޭ ބަލިބައްޔާ ބެހޭ ގޮތުން މައުލޫމާތު ހޯދާ. ދެން ވަރަށް ފޮތްފޮތް ނުލިބޭނެ. ދެން އަދި އޭލެވެލް ނިންމުމަށްފަހު އޭރު ސެންޓްރަލް ހޮސްޕިޓަލްގަ ވެސް 2 އަހަރާ 6 މަސް ދުވަސްވަރު މަސައްކަތް ކުރިން. ނަމަވެސް އެހެން އުޅުމުގެ ތެރޭގަ އޭރު ޕާޓް ޓައިމް ޓީޗް ކޮށްދޭން ދިޔައިން އަހުމަދިއްޔާ. ދެން ހިތަށް އެރި މީވެސް ވަރަށް ސަޅި ކަމެކޭ ކިޔަވާ ދިނުމަކީ ވެސް. ފިއުޗާގަ ކުރަން ބޭނުންވާ ކަންތައް އަދި އޮތީ. އޭތި you will get to know. މިހާރު ނަމަ އެންމެ ބޭނުންވަނީ މެނޭޖްމަންޓް ދާއިރާއިން ފެންނާށޭ ސްކޫލަކަށް ވުރެން ބޮޑަށް ރިސޯޓެއް ކަހަލަ ތަނެއް މެނޭޖް ކޮށްލަން ހަމަ ދާހިތްވޭ. ވަރަށް ތަފާތު ލައިފެއް އެއީ. ހަމަ މި ސްކޫލެއްގަ ވެއްޖެއްޔާ އަބަދު ވަކި އުމުރުފުރައެއްގެ ކުދިންނާއެއްކޮށް ޑީލް ކުރަނީ. މިހާރު އެހެން ދާއިރާއަކުން ވެސް މި ސްކޫލްގެ މެނޭޖްމަންޓް ނޫން ވެއްޖެއްޔާ ރިސޯޓެއްގެ މެނޭޖް ކުރަން، ނޫނީ ކޮންމެވެސް ރެސްޓޯރެންޓެއް މެނޭޖް ކުރަން، ކޮންމެވެސް ތަފާތު މި ދާއިރާއަކަށް ގޮސްލަން ހަމަ ބޭނުން. ދެން އަބަދުވެސް ހަމަ އޮވޭ ޑްރީމްއެއް. ކޮންމެ މީހަކުވެސް އޮންނާނެ ދޯ ދުނިޔޭގަ އުޅޭއިރު މިކަން އަދި ކުރާނަމޭ ބުނާ ޑްރީމްއެއް. ބޭނުންވޭ އަމިއްލަ ވާހަކަ ފޮތެއް ލިޔެ ޕަބްލިޝް ކުރަން. That would be the ultimate. އެއީ އަދި އެ ފޮތެއް ފިލްމަކަށް ހެދުން. އަމިއްލަ ސްޓޯރީ ލައިނެއްގަ ބައެއްފަހަރުތަ މިހެން މިހެން ގޮސް ސްޓޯރީއެއް މިހާރު ލިޔަން އިށީންނަން ވީއޭ. އެކަމަކު ހަމަ އަބަދުވެސް ހަމަ ބޭނުންވޭ ވާހަކަ ފޮތެއް ލިޔަން އިށީންނަން. އެ ވާހަކައެއް ފިކްޝަންއެއް ލިޔާނަމޭ، އަދި އެއަށް ފިލްމެއް އިރާދަކުރެއްވިއްޔާ ޕްރޮޑިއުސް ކުރާނަމޭ. އެކަމަކު އިނގިރޭސި ބަހުން ލިޔަން ބޭނުން ވަނީ. އެއީ ދެން ތަފާތަކީ އަދި.